สวัสดีค่ะพี่น้อง สวัสดีค่ะ หลังจากที่ไปหากินหาอยากกลับมาแล้วเด้อค่ะเด้อ มาพบพ้อนำเมนูเฮ็ดกินเฮ็ดอยากเนาะค่ะเนาะ บัดนี้มาเบิ่งก่อน สรุปปลาเฮาที่ได้มา อันนี้ของยายส่งเด้อค่ะเด้อ อันนี้ของทีมงานสาวเจย กะละมัง น้ำคุ ปลาข่อ กบเด กบนี่ กบเฮาใจขาดนำ เอามาไปไว้ในนี่นำ โอ้ เอาไว้แล้ว เออ โอ้ หมานหมานหมานพอดี สรุปยายส่งได้กบจักโต ได้พอป่นอยู่ตัวน่ะ นี่แหละ พอป่นอยู่ เดี๋ยวเฮาสิเฮ็ดเมนูทอดปลากินกับตำถั่วเด้อค่ะเด้อ ทอดปลา นี่ บักถั่วเฮาเก็บมาแต่สวนเรียบร้อยแล้วค่ะพี่น้อง เก็บมาจากสวนสาวเจยนั่นแหละ เนาะ ทอดเลย ลุงนาค่ะ แผนกตำส้มเกาขี้กากใส่น้ำ ได้มาสดๆ ใหม่ๆ ผู้ใดล่ะ ตำบักถั่ว ตำบักถั่วแล่ ผสมไม่แล่ แบ่งกัน มันแห้ง มะเขือเทศบ่มีก็บ่ต้องใส่ เอายั่วก่อน ปูดอง โอ้ย นี่พี่น้อง ปลาทอด สุดยอด มาเด้อพี่น้องเอ้ย แซ่บๆ พี่น้องเอ้ย นี่ก็ตำส้ม ทอดข้าวเกรียบนำบัดนี้ เอ้ย ตำถั่วใส่บักกอกบัดนี้ เข้ากันปานหยัง แซ่บ ดึงหูออกบ่ออกเด้อค่ะพี่น้องแบบนี้ เอ้ย มาเด้อค่ะพี่น้อง เอเล่ไม่ออกเลยบัดนี้ แซ่บแซ่บ สวัสดีค่ะ สวัสดีค่ะ มาเด้อ มาเด้อ มา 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 แซ่บแซ่บ มา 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 สวัสดีค่ะพี่น้อง มาเด้อ พังที่เขากินอยู่ติ นี่ยังอยู่ ผมกินอยู่ นะ แจ่วอยู่ แจ่วคนนี่ โอ้ยคนมา คนตาทองก็กิน มาเด้อพี่น้อง มาเด้อ สวัสดีจ้าอีกครั้งค่ะ มึงซ้อม มึงซ้อมมา เออ พอถึงอยู่ดอก ก็ต้องอาศัยกันดอก เฮ็ดให้มันงามๆ เอ้ย ถึงปลาบ่นั่น ถึงปลาบ่ เอา เดี๋ยวขอมาอีก เอาสอด ถึงอยู่ เอาอันนี้ติล่ะ สอนทางหนูเกิน แซ่บ แซ่บ เนี่ย หาสอด ได้มาสดๆ ร้อนๆ ค่ะพี่น้อง โอ้ย โอ้ย ห่วย ตัวแข็ง เยี่ยม เยี่ยมเลยพี่น้อง เอาเปรียบ แซ่บเงา กิน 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 จ้ำจ้ำ บ่ถึงติเคิ่ง เอาป้าปอน ถึง ถึง ไม่อยากลอง แก อย่าเลิศแขว อย่าเลิศแขวดีกว่าหมู่ เขา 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 กินข้าวเกรียบกับข้าวนะ จักหยำอีหยังดอก น่ะ ชอบกินกับข้าวว่าซุมื้อ แซ่บ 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 ทะเบียนตั้งแซ่บ แซ่บไปถึง แซ่บไปถึงส่วง ตำไทยตำลาวหายห่วง ของตาวิทย์นั่นเผ็ดอีหลี จังว่าแหละคนเคี้ยวหมากเนาะ เขาไม่เห็นเผ็ด บักพริกหนุ่มหนึ่ง แซ่บ หนุ่มกับหนุ่มอยู่ห่างเนาะ ปลาตูด สั่นบ่ถึง ไม่ได้เรื่อง แซ่บบ่ตาจ้อย ฮะ ปลาที่เจ้าไปงมมามื้อนี้ ตัวใหญ่กว่าพะนาเจ้าอีกบ่ พูดว่าเขาเนี่ยบ่ คันบ่ย่านเขาหาเนาะ เพิ่นน่ะคันบ่ย่านเขาด่าเนาะ คือสิได้หลายอยู่ เกือบแบน ตัวนั้นยังไม่กินครับ ต้มอะไรกูก็ดี ต้มทั้งแซ่บ อันไหน แม่น ต้มๆ เนาะ ตาโดยว่า หมกใส่ผักชีลาวก็แซ่บ อู้ใส่ผักกะแยงตาโดยว่า เน่าละลาย คนสูงๆ หนาสิใส่งามๆ เลยเนาะ ผู้ใดบ่เคยกิน แซ่บอีหลี กินกับข้าว อ้าว นั่นล่ะ อุ้ย ปานใด เห็นคอมเมนต์ เพิ่นคอมเมนต์มาว่า ผักกั้นกวางอยู่อันสกลก็มี นะ อยู่สนมบ่มีเด้อค่ะ จักบ่ทันฮู้อยู่ เป็นแบบใด หน้าตาเป็นแบบใด เดี๋ยวต้องพิมพ์เข้าไปเบิ่งในยูทูบ มันเป็นผักพื้นบ้านมีซั่นบ่พู้นแหล้ว ลองเบิ่ง ลองเบิ่ง มันต้องมีในกูเกิล ลองถามอากู ช่องดังๆ นั่นเด้ เขากินอยู่บ่แม่นบ่ ช่องกินกวบกวบนั่น บ่แน่ใจ เนาะ หน่วยหัวแดงๆ มันเนาะ บ่ อันนั้นแหละดิบ อ๋อ โอ้ย หลุดได้เลย มันจะเหลือก็แบบนั้น แหละดิบนะ เดี๋ยวข้อยสิลกมาให้เบิ่ง ให้มันหัวก่อน ว่า มันก็สวน มันแสบ เห็น โป้อยู่นะต้นหนึ่ง มันแสบบ่ มันก็คือหัวไชเท้าแหละดิบน่ะ เดี๋ยวนี้เขาเริ่มปลูกเกินแล้วได้แถวบ้านเฮา หลาย เขาขายแค่ถุงละ 20 บาทเอง เอิ้นว่าทันดอกรถมอไซค์ หมอเราก็บ่หันมาทางนี้ก็ เราหันไปหาตาโดย ทางเฮือนตาโดย พี่สาว เนาะ พี่หลา ยังจัดจัด สวนลุง กรอบๆ โอ้ กินคนเดียวยังหลายๆ เอาแท้ เพิ่นหาเว้ย เราเคยปาดเราช็อตเจ้าของบ่ ฮะ มันบ่แม่นเครื่องแห้ง กินเอา เดี๋ยวทางไหนเราจะกินบ่ล่ะ น่ะ ไม่ได้ทานได้เสีย สาธุ ทานเอาเนาะ อ้าว จังกินล่ะ กระโจมมันบ่มานำ กระสอนมัน กระโจมส้มบ่มานำ มันนางแนมยังอีก เป็นตอนร้ายแล้วนี่ ตื่นมา บ่พอ ปักขิงนะ บ่ตื่นเพราะว่าตั้มบัก โอ้ย งุ่มเลย หาทางไหน มือบึ๊บอยู่เลย หม่องเก่า หม่องเก่า เก่าแล้วนะ โกโก้ หม่องโกโก้บ้านยังแม่ก็บ่ฮู้ดอก บ่ทันฮอด บ่ฮอดบ้านดอก ไก่แบกแบบ บ่ทันฮอดบ้านเขาดอก แล้วแยกหม่องนั้นบ่เฮ้ย ไม่มีหนัง คนละเส้น ไปทางหนอง สายเส้นหนอง ฮู้แต่ว่าแซ่บอย่างเดียว แซ่บ แซ่บใกล้ ๆ กินเผื่อเด้อค่ะพี่น้องเอ้ย ผู้ใดกักตัวอยู่แต่ใน มาเด้อ มาเด้อพี่น้อง มาเด้อ อันนั้นผู้เฒ่าบ้านผม หักท้องก่อน ขอกินไส้ก่อน นะ เจาะไส้ เจาะกินไส้ก่อน อ้าว กระสนา โอ้ย แต่ถ้ามากินไส้ปลา เพราะว่า เพราะมันยัง มัน มันจะด้วย มันจะด้วย นี่มีเจ้าของของตัวกิน กินไส้ปลาคอแล้วมันอุ่นพี่น้องนะ หน้าหนาว เออ ของกูจะบ่มี เออ คนถอดอีก ยำบ่ แขวบ่เสมอเนาะ แขวมันบ่ดีอ่ะ เออ บ่เสมอ เอาข้าวเหนียวมาใส่ โอ้ มันง่าย ใส่มันกันนะ มันคือว่ามันเข้ากันดี แซ่บ มันแซ่บมากเลย ระหว่างสีชมพูเนี่ยพี่น้อง สีชมพู สีชมพูมันหนา หิว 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 เป็นจั่งใด แซ่บบ่ แซ่บ นี่เขาแซ่บ มันกินกับข้าวปลาหนัง มัน เป็นรสชาติแซ่บๆ แปลกๆ ดีพี่น้อง ยายพากินหยังก็กินนะยายแน่ เจ็บแขนเนาะ พากินเจ็บแขน ผมนี่พาต้องพายายกิน เจ้า กินกบหนึ่งยังไง แนวแปลกๆ ใหม่ ๆ ไปกินมาหนึ่งกบ แซ่บแซ่บว่าหนึ่งว่า บ่เคยกิน หรือก็หนึ่งส่งเครื่อง คือสารภาพ แต่ว่ามีตุ๋นกบให้กินมัน เราเป็นคนที่เขาเคยตุ๋นหมูตุ๋นเนื้อ ยังไงบ้าง บ่หยอกม่วนซื่นซื่อพี่น้อง บุงที่ใส่ นี่เด้อพี่น้องเอ้ย กระปูดอง นะ พ่อแม่พี่น้อง กินแทนข้าวเลยเนาะ อันนี้เนาะ คือกับข้าว เออ ผมเห็นอันนั่นนะ เพิ่นกินกับอันนี้กับข้าวนั่นนะ เป็นข้าวเกรียบกุ้ง นี่ยังข้าวเกรียบ ข้าวเผาเนี่ยว่ามัน เออ ข้าวห่ออัน เอาแต่โดยหัก อันนั้นเป็นแป้ง เออ เป็นแป้ง บ่แม่นแป้งโรตี บอก เป็นข้าวเกรียบแบบนี้แหละ เป็นใส่ข้าว กินกับข้าว นี่คำเขาบอกว่ามันแซ่บ เนาะ เออ กินแล้วก็หยุดบ่ได้พี่น้อง เขาท่าปานเรือ มันเป็นหยัง ดีว่ามันไปเรื่อยๆ มันขึ้นมามันเพลิน มันจะมีนมข้นเนาะ คนมักมัน นมข้นเนาะ คนมักมัน มันบ่มันเด้อล่ะ คือมันเอาไปที่ขนมแบบกะเพรา มันเดี๋ยวกลางงูเนี่ยมันซอไว้ แล้วเขากินหยังนั่นหยัง บอกมาทีละ อ๋อ ไอติมเจ้าเขาก็ ตัวแม่หนูตัวนั้นมัน มันก็กิน กินกับข้าวอะนะ เออ มันก็น่าจะได้เท่าไหร่นะ ข้าวเหนียวต้องมูนก่อน เออ แต่ว่าเขากินข้าวเหนียวมูน เขาก็มันเขาอึด เออ เขาเจ้า อัด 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 พี่น้อง อัด มีน้ำมันด้วย เพิ่นดีครับพี่น้อง เยี่ยมเลยแหละพี่น้องเอ้ย ใครอยู่ ใครอยู่ เยี่ยม เยี่ยม แซ่บ แซ่บ มาเด้อพี่น้อง มาเด้อ ตามปกติ ปลาผงออก พี่น้อง โอ้ ปลาผงออก ปลาผงออก ผมคิดว่าอีก หนูเรียกจะไม่กล้า อีกเมนูหนึ่งที่เข้ากัน แต่บาวินก็ยังเสือก กินกับยำ น่าสิเข้ากัน น้องบ่เสือก แล้วน้องเฮ็ดหยังแน่ๆ บ่เสือก น้องบ่เคยเสือกเขา จุดๆๆ เซ็นเซอร์ เออ จะได้ก็บ่เห็นเสือก ขนาดอยู่ด้วยกัน ไหลไปใส่ผู้อื่นเบิด บ่ปีนี้กับปีหน้าเดี๋ยวมันเสือก อุ๊ย มีวันเขียว พ่อนะ อ่ะ นิดหน่อยเถอะ ลูกเขยก็ยังไม่เท่าไหร่ ซอก็ลูกดวงหนึ่ง บ่สิบัดนี้ ก็เปิดนะ บ่ มันผงมาแต่ทางไหนนี่ ผงมาแต่ทางไหนอีกล่ะ แต่มาหาหมู เดือด เดือด แต่มาหาหมูเด้อ ม่วน ม่วนนี่พี่น้อง ม่วนนี่หลีครับ ผู้ใดมาถ่ายเอฟซี ผู้ใดมากินข้าวนำพวกผมนี่ เด้อ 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 อุ๊ย ตายจ่อยสั่น อุ๊ย พี่แม่สั่น อ๋อ เด็กไปเลยแม่ อุ๊ย แข็งเลย ไม่หยังหน่อยจะมันอันนี้ มันออกมาให้กูก่อนได้เหรอวะ มันออกมา มันสักแดดๆ อันนี้เลย เห็นเขาพูดมันออก ออกมา มัน มันอยู่ความเย็น อยู่เมืองใดล่ะ ไอ้กบยังส่งอยู่ใส นี่ดิ กบเฮานั่นแหละ กบไปเอาไป ตัวนั้นป้า เข้าท่า เข้าท่า เคยเอามาย่องเล็กหน่อยนะเปียง ผู้ใดเอาป้ามาเลี้ยง ป้าเข็งใหญ่มาเลี้ยงอยู่นำผุ่นนำ นั่น พูด ป้าเข็งใหญ่เฮาเต้นออกเดี๋ยวว่า เอาล่ะ มาย่องเล็กหน่อยนะปัง บ่มีดอก ในตู้เย็นถุงบักใหญ่ แนวอ้วนเขาว่า บาวีสรรหาแต่แนวอ้วน กินน้ำกะม่วนถีบน้ำค่ะพี่น้องเอ้ย ตำบักโกคือแซ่บเนาะ อันใดอีก ตำบักโก บักโก้ บักเก้ดอกโก้ กูไปหาบักโก้ ปีวังหนึ่งนี่ แม่งอันนั้นตอนกู เปลี่ยนอยู่ที่ความ ลูกพี่ก่อน น้องก่อน เต้ ใส่แล้ว เออ เขาไปแล้วก็เอาว่า อุ้ย กูเลยเก็บรถ อ๋อ ก็บ่มึงกลนมันก่อน ใครจะหูเนาะ แล่น เห็นมันหน่วยมันหล่นก็แล่นไปเอาเลย นะ ตัวนั่นน่ะ เปล่า ฟังมันตะบักโก โก้ส่งนั้นบ่มี อ้าว สูตรไขมันต่ำ มา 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 ใส่ถ้วยน้อย ใส่ถ้วยน้อย แล้วมาเฮ็ดหยัง อย่าบีบหลายเด้อ บีบหน่อยๆ พ่อ นะ เอามากินครับ นี่ เขาจะบ่ได้ทอด บ่ กินกับข้าวเกรียบนะ ทอดเหรอ แม่น สูตรนี้มันต้องแซ่บ อ่ะ สูตรไขมันต่ำ โอ้ย กินข้าวบ่ทันแล้ว พาเขากินเลย บีบหลายแต่ว่า แล้วสิจ่วยน้ำอยู่ ว่าไปไล่กบอ่ะตัว พ่อจะไล่กบ กบมันโป่งนะ กินป่ะ สลัดเขาอยู่ไสเอามา อิหยัง สลัดเขาหมดยัง เอ้า โอ้ย จักอันไหน เอ้ย พ่อ จักแล้ว เอา สูตรแซ่บ เอาไว้นี่ล่ะครับ หัวม่วนนะครับ ครับผม นี่พี่น้อง ตัวไอ้ แบบ นั่น แบบอีหลี นั่น นั่น เพิ่งป่าเพิ่งเขาหรือบ่เขาอ่ะ โอ้ย ยังอ่ะ เป็นจังได๋ หัวก็แซ่บแล้วเนาะ คนหนึ่งกินคนหนึ่ง กินเป็นอาหารสุขภาพครับ บวกความอ้วนพี่น้อง กูหลายกูหลาย จะมาหลอกกูตัวนี้ โอ้ บ่กินน้ำดอก เอา แต่พ่อบ่เชื่อว่าแซ่บ กูกินเหรอ ผักสลัดนี่ อ๋อ น้องกู เลยกู เอาอันนี้ที่ไหนจะถอนที่หลักคอยถือ ไข่ต้มเขาก็มีบ่แม่นบ่เฮ้ย เจ้ามา เจ้าเขามาน่ะ เอ้า เอาสลัด โอ้ คนหนึ่งกินบ่ทันออก คนหนึ่งถอนอะไร เออ โอ้ย มื้อแลงสิกินข้าวกับสลัด โอ้ กินสลัดแทนข้าว นะ โว้ย เอาไปตะจอยเนาะ เอาเบิ่ง แล้วสลัดตาม มึงเอาแก้วใส่อีก จอกได้เบิด นี่ เชื่อไว้ดิ มื้ออื่น มื้อแลงสิกินข้าวได้บ่ล่ะวิทย์ ได้ แล้วก็ย่อย แล้วก็มีพระเดียวก็ย่อย ผมก็ได้ยินแต่คำนี้แหละพี่น้อง สุดท้ายมาข้าวแลงเบิ้ลสองเบิ้ลสามนี่แหละ เนี่ย นอกจากก๋วยเตี๋ยวเนื้อแล้วก็ผักสลัดนี่ นี่แหละ เข้ากันกับมาย่องนี่ ยายส่งมากูไปน้ำซุปหมู่นี่แล้วกินข้าวแซ่บกว่าเก่าแล้วอ่ะ เออ ใช่ยังกินแล้ว ผักกินแซ่บแล้ว มันแซ่บเลยเด้อ กินน้ำ น้ำซ่า บ่ ถึงเราบ่กินน้ำซ่าก็ซ่า มา เจ้าของแซ่บเลย หมู่เฮากินเป็นตาแซ่บแล้วก็เลยแซ่บนั่น นั่นนี่ โอ้ย มันนี่สิทอดข้าวเกรียบกินกับมายองเนสนี่แหละ เพิ่น ๆ มึงบ่ได้กิน มึงว่าแซ่บ ลูกค้ามึงอยากกินหมด อร่อย นะ ผู้ใดสิหยิบทัน หยิบทันบ่พี่น้อง โอ้ แซ่บเด้อพี่น้อง หนึ่ง สอง สาม แซ่บเด้อพี่น้อง แซ่บเด้อ แล้วก็เป็นการอ้วน เอ้ย อิ่มแล้วนะ จ้า ส่ำนี้แหละค่ะพี่น้อง จบคลิปกินส้มบักถั่วกับทอดปลา หามาใหม่ๆ ไว้เพียงส่ำนี้เลยเด้อค่ะพี่น้อง ขอขอบคุณทุกๆ คอมเมนต์ค่ะ สวัสดีจ้า ลาไปก่อนค่ะ สวัสดีค่ะ สวัสดีค่ะ สวัสดีครับ แซ่บ เยี่ยม รักนะ จุ๊บจุ๊บ เออ ทุกคน หวานเสน่ห์ไปเบิดแล้วค่ะพี่น้อง แล้ว